ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่าน จากอันตี้เปิ้นเขียนไว้เมื่อ 100 ปี๋ตี้แล้วนะครับ 2468 นะครับ ในค่าวหงส์หินนะครับ อันค่าวหงส์หินนี่มันเป๋นค่าวโบราณนะครับ เปิ้นเอา แต่ละตี้ แต่ละตี้เปิ้นก็เอาลงมาคัดลอก เอาจากใบลานลงมาเป๋นปั๊บสานะครับ หันก่อ เมื่อลำปางเปิ้นก็เมื่อ 250 ปี๋ตี้แล้วนะ มาประมาณนั้นนะ อันเจียงใหม่ก็ประมาณ 200 ปี๋ลงมาอย่างเนี้ย ประมาณนั้นนะ แต่อันฉบับตี้ผมจะอ่านวันนี้มันเป๋นฉบับของต่างหากนะครับ จากวัดวาตี้ไหนบ่ฮู้นะครับ มันมีหลายวัดหลายวานะครับ เปิ้นก็เอาไปเล่ากั๋นในวัดในวา เพราะว่าเปิ้นถือว่าอันกุมารน้อยหรือก๋ำมารน้อยน่ะ เป๋นพระโพธิสัตว์มาเกิด มันเป๋นอย่างนั้น เปิ้นก็ไปเล่าในวัดวานี่มา อันฉบับนี้น่ะ ฉบับนี้เปิ้นเอามาคัดลอกเมื่อปี๋ 2468 นะครับ ก็มันก็จะเป๋นอันลักษณะก๋านเขียนแบบกึ่งเก่ากึ่งใหม่นะ กึ่งเก่ากึ่งใหม่ก็คือ แบบโบราณก็มี แบบอันใหม่ สมัยใหม่ก็มี ก็คือสมัยอันใหม่ลงมานี่ก็คือ มีไม้เหยาะ ไม้ขอจ๊าง ก็คือไม้เอกไม้โทนะครับ ครับ มันจะมีต๋อนตี้เปิ้นตั้งโฮงพิมพ์นะครับ อันฝรั่งมังค่าเปิ้นเข้ามานะครับ อันก๊าไม้ในภาคเหนือเนี่ย เปิ้นก็ตั้งบริษัทบอร์เนียวไว้นะครับ มา ก็ฝรั่งเปิ้นก็เข้ามา มิชชันนารีก็โตยมาแล้วก็ รุ่นนั้นก็เปิ้นก็ตั้งโฮงพิมพ์นะ หันก่อ ก็ตั้งโฮงพิมพ์ เปิ้นก็เอาภาษาล้านนาเนี่ยไป เปิ้นเฮียนภาษาล้านนามา เปิ้นก็เอามาเขียน เขียนแล้วก็มาแกะ ก็เป๋นอันนั้น อันแต้นพิมพ์ แล้วก็เป๋นโฮงพิมพ์ครับ โอเคนะครับ อันเนี้ยเนี่ยเป๋นโฮงพิมพ์ รุ่นนั้นมันมีไม้เหยาะ ไม้ขอจ๊างแล้วนะครับ ก็คือไม้ขอจ๊างก็คือสองซัดนั่นนะครับ หันก่อ ซัดสองเตี้ย แม่นซัดตี้สองก็เป๋นไม้ขอจ๊าง หันก่อ โอเคนะครับ หันก่อ มันก็พัฒนากั๋นมาเถิงขนาดนั้นเลยนะครับ เมื่อ 150 ปี๋ตี้แล้วนะ หันก่อ หลังจากอันบริษัทบอร์เนียวเปิ้นเลิกไปนะครับ เปิ้นก็ขายต่อหื้ออันป้อเลี้ยงเมืองใจ๋พิมพ์ต่อนะครับ ก็คือแต้นพิมพ์อันเนี่ยของฝรั่งนั่นละ โอเคนะครับ อันวันนี้เฮามันเป๋นลายมือเขียนนะครับ รุ่นเดียวกับอันนั้น โฮงพิมพ์นั่นแหละ แต่เปิ้นอันเขียนนะครับ เฮาลองมาก่อยแล้วกั๋นมา ครับ ในมา อันบทตี้ 4 จบไปแล้วนะครับ วันนี้จะขึ้นเป๋นบทตี้ 5 นะครับ บทตี้ 5 นะครับ หันก่อ โอ้ โทษที โทษที บทตี้ 5 นะครับ บทตี้ 5 นะครับ บทตี้ 5 วันนี้จะขึ้นบทตี้ 5 นะครับ เดี๋ยวไล่ก่อน โอเคนะครับ เอาหันหน่อยนะครับ มา เอาหันชัดๆ หน่อย โอเคนะครับ ขึ้นบทตี้ 5 แล้วก็เป๋นลายมือเขียนเนอะ อันเนี้ย เปิ้นก็คัดลอกมาจากอันใบลานน่ะ มันลงป๊อป อันนี้มันเป๋นป๊อปสานะครับ เมื่อ 100 ปี๋ตี้แล้วนะ อันเนี้ยตั๋วปะ หันก่อ ตั๋วอุ หันก่อ อันนี้ได้ตั๋วหยัง ตั๋วนะ เขาว่าตั๋วหยังวะ อันนั้นเนี่ย ตั๋วญะ ตั๋วญะ โทษที บ่ใจ้ตั๋วอุ โทษที ตั๋วปะ อันนี้ตั๋วญะนะ ตั๋วญะ อันเนี้ย อันนี้ตั๋วจะนะครับ อ่านว่าปัญจะนะครับ ปัญจะ อันนี้มา หันก่อ อันนี้มานี่ อันตรงตั๋วแล้ว ปัญจะมาน่ะ ตีฆา ตีฆานะ หันก่อ อันตั๋วคะ คะหางยาวแล้วก็ หันก่อ ตีฆา ตีฆา อย่างตีฆา ตีฆาบ่น้อยนะครับ ไม่ ตีฆาบ่น้อย จักจ๋านะครับ ไอ้เนี่ย จัก เปิ้นมีใส่ไม้ซัดตั๋วเดียว เปิ้นก็จักแล้วนะครับ ก็คือไม้ซัดคือไม้กั๊กนะครับ หันก่อ ทำหน้าตี้เป๋นไม้ผัดโตย ไม้กั๊กโตย ก็คือแตนตั๋วกะ อันสะกดอยู่ตรงลุ่มนี้โตย ก็จักจ๋านะ จักจ๋า สืบถ้อย อันนี้ไม้กือเปิ้นนะ หันก่อ เปิ้นเอาไม้กิมาแล้วก็ขีด ขีดไปตรงนั้นน่ะ หันก่อ ก็เป๋นไม้กือแล้ว ถ้ามันบ่มีขีดมันก็คือไม้กิ ก็หันก่อ หันก่อ มา อันปัจจุบันนี่บ่าเดี่ยวก็พัฒนาเป๋นไม้สองน้อยนะครับ อัน จา จักจ๋าสืบ แล้วก็สืบถ้อย สืบถ้อย สืบถ้อย อันเรื่องราวนะครับ เรื่องราว เพราะว่าอันนี้มันจะต้องลงอันสองตั๋ววรรคสุดท้ายของบาทตี้นึ่งแล้วนะครับ บ่ใจ้ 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 โทษที โทษที สืบทอดเลยนะครับ อันนี้มันเป๋นบาทขึ้นต้นนะครับ มันต้องมีสี่ตั๋วนะครับ เรื่องราวไข่จ๋า เรื่องราวไข่จ๋า โทษที โทษที อันบาทตี้นึ่งเนี่ยมันจะต้องบาทขึ้นต้น บาทขึ้นต้นมันจะต้องลงด้วยเสียงอันจัตวานะครับ วรรคตี้สี่นะ เรื่องราวไข่จ๋านะครับ โอเคแล้วครับ เรื่องราวไข่จ๋า อันจบไป อ่านบาทขึ้นต้นนะครับ ต่อไปเป๋นบาทก้อมข้าวก้อมนะครับ บาทตี้สองนะครับ จักปิ๊ก จักปิ๊กปอก อันนี้ปอกหันก่อ อันนี้บ่ต้องมีตั๋วกะอะไรแม้ เปิ้นเอาไม้ซัดเป๋นไม้กั๊กนะครับ หันก่อ แตนตั๋วกะสะกดก็คือปอกนะครับ จักปิ๊ก ปิ๊กนี่ได้นะครับ ตรงตั๋วนะครับ จักปิ๊กปอก งวาย ตั๋วงะ ตั๋ววะ หันก่อ อันไม้ก๋าหางยะ หันก่อ ไม้ซัด โอเคนะ งวายนะ จักปิ๊กปอกงวายนะ ปอกงวาย เถิง เถิง เถิงหก หก หก บุต๋า บุต๋า เปิ้นน่าจะเขียนก็บุต๋าก็มี บุตต๋าก็มี มันน่าจะเป๋นบุตรนะครับ บุตต๋า เถิงหกบุตต๋านะครับ หกบุตต๋า โทษทีนะครับ มาเลื่อนหน่อย พญาปะลานะครับ พญาปะลา พญาปะลา ณ สี แหล่ง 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 อันนี้แหล่ง แหล่ง แหล่ง ตั๋วละ แหล่งล่านะครับ แหล่งล่า โอเคนะครับ ต่อไปจะบรรทัดหนึ่งนะครับ โอเคนะครับ แหล่งล่าละ โทษทีนะครับ เลื่อนไปเลื่อนมานะ ถ้ามันบ่ขยาย ท่านจะบ่หันนะครับ โอเคนะครับ แหล่งล่านะครับ เอาละ ต่อนะครับ ปานะครับ ปา อันนี้ตั๋วปะป้อมนะ ก็คือปะนะครับ อันนี้ตั๋วละเมื่อกี้ก็ลินะครับ มันปะลินี่มันเป๋นภาษาบาลีนะครับ ปาลิวานนะครับ ปาปะลิวาน อันเที่ยวนะครับ อันนี้เปิ้นเขียนเป๋นตั๋วทะหันก่อ เที่ยว เที่ยว มันเที่ยวนั่นแหละ อ่านเที่ยว เที่ยว เที่ยวนะ กรณีอ่านว่าเที่ยวนะครับ เที่ยวเล่น อันนี้ตั๋วมะ ไม้ก๋า ไม้ซัดตังบน มาก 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 มากบ้า มันมากบ้า มันต้องเป๋นมากนะครับ เปิ้นลืมไปนะครับ เปิ้นก็สะกดผิดแล้วก็มา มันต้องเป๋นตั๋วมะนะครับ เที่ยวเล่นมากบ้านะครับ มากบ้านะครับ เอาเป๋นมากบ้ากั๋นแล้วกั๋น โอเคนะครับ เพราะว่าอันของลำปางเปิ้นก็มากบ้า ของอันเจียงใหม่เปิ้นก็มากบ้านะครับ มากบ้านะ สุวรรณคำ แม่ สุวรรณคำ ความจริงมันจะต้องเอาวรรณเนี่ย มันต้องเป๋นวรรณะเนาะครับ ตั๋วนะดังแมว ซ้อนนะดังแมวนะครับ เป๋นสุวรรณคำนะครับ ของลำปางเปิ้นเป๋นอันหันก่อ อันนี้ก็สุวรรณคำ แม่ สุวรรณคำก็คือ สุวรรณคำนะครับ สุวรรณคำ หน่วย อันนี้มันมีไม้เยาะ ก็ต้องอ่านหน่วยนะครับ หน่วย หน่วย น้อยนะครับ หน่วย ไม่ใช่ หน่วยนะครับ หน่วย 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 อ่านได้สามเสียงนะครับ หน่วย หน่วยน้อย หันก่อ หน่วยน้อย หน่วยน้อย เดือดนั้น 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 เดือดนั้นกั๋น อันเดือดนั้นกั๋น เถียง เถียง ตั้ง เถียงตั้งบ่น้อย มันเป๋นอย่างใด เถียงตั้งบ่น้อย เถียงตั้งบ่น้อย เถียงตัง เถียงตั้ง เถียงตัง ตั้ง ตั้ง เถียงตัง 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 มันน่าจะเถียงกั๋นบ่น้อย เถียง ตั้ง ได้ตั้งคอเถียง เขาว่าเถียงตั้งบ่น้อยนะครับ เอา เปิ้นก็ตั้งก็ตั้ง เอา โอเคนะครับ อันนี้หยัง ตั๋วปะ บ่ใจ้ตั๋วปะ ตั๋วผะ ตั๋วผะนะครับ ตั๋วผะ บ่ใจ้ตั๋วยะนะครับ มันหัวมันสับกั๋นนะ อันตั๋วผะไม้ซัด อันตั๋วอันสะกดเปิ้นเอาไว้ตางข้างเพ ตั๋วตะนะครับ แบบ หันก่อ ผัด ผัด อ่านว่าผัดนะครับ ผัด เอาเหมือนกั๋นเสมือนว่าเอาตั๋วตะไว้ตางลุ่มนี่ก็แล้วกั๋น หันก่อ หันเปิ้นเขียนอย่างอี้หลายเตื้อแล้วนะครับ เอาตั๋วสะกดไปไว้ตังหลังมันนะครับ มา ผัดนะครับ ผัด ผัด ผัดหยัง ผัดหยัง ผัด เออ ผัด เออ ผัดกั๋นนะครับ ผัดกั๋น อันนี้มันจะเป๋นตั๋วปะกับเป๋นกะ ก็มันกึ่งๆ กั๋นนะครับ ผัดกั๋นเปลี่ยนนะครับ เนี่ยตั๋วเปลี่ยน เบี่ยน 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 เปลี่ยนนะครับ เปลี่ยน ตั๋วปะป้อมนะครับ เปลี่ยนขึ้นนะ เปลี่ยนขึ้น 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 เออ อันนี้ตั๋วทะ เออ อันนี้มันไม้ซัดลับๆ หน่อยนะครับ หันก่อ เป๋นไม้โก๋นะครับ เปลี่ยนขึ้นโทจนนะครับ โทจน ไม้โก๋บาลี โทจนนะครับ โทจน เอาละ ต่อไปนะครับ ตั้งเป๋นนะครับ ตั้งเป๋น ตั้งเป๋น ตั๋วตะ ไม้ซัด หางบะ ตั้งเป๋นตับนะครับ ตับ ตั้งเป๋นตับ ตั้งเป๋นตับนะครับ เลียง เลียงยายนะครับ เลียงยาย เลียงยาย มันอ่านเลียง อ่านเลี่ยง อ่านเลี้ยงก็ได้นะครับ เลียงยายนะครับ เอาเลียงยายก่อน เลียงยาย โทษทีนะครับ เมาหัวหน่อยหนึ่ง เลียงยาย เลียงยาย อย่างดูก็แล้ว เลียงยาย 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 เออ เลียงยาย เออ ตั๋วขยายแล้วมาดูเนี่ย เออ เลียงยายถนถน เออ ถนถนนะครับ เลียงยายจ๋นจ๋น บ่ใจ้จ๋นนะครับ อ๋อ ตะกี้มันไปแปลแล้วเป๋นจ๋นจ๋น อาจจะโทษที เดี๋ยวไปเปลี่ยนนะ เลียงยายถนถน ถนถน อันนี้ตั๋วทะนะ ตั๋วทะ โอเคแล้ว เลียงยายถนถน เออ ถนถน เปลี่ยนกั๋น เออ เปลี่ยนกั๋น เปลี่ยนกั๋น เปลี่ยนกั๋นยน ยนนะครับ ยน ไอ้สมัยนี้โยนนะ ไอ้ภาษาไทยอะ เปิ้นยนนะครับ ยน ยนก็แปลว่าอันเอาขว้างเข้าใส่นะ ยน ยนใส่นะ เปลี่ยนกั๋นยนนะครับ แลคน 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 แลคนแลตั้ง โอเคนะครับ แลคนแลตั้งนะครับ ต่อไป กั๋นนะครับ กั๋น อันนี้ตรงตั๋วนะครับ กั๋นถูก ถูก หันก่อ กั๋นถูกเนี่ย ความจริงบ่มีกะนี่ก็ได้นะครับ ถูกแล้วนะครับ หันก่อ เปิ้นใส่กะด้วย ไม้ซัดด้วย ก็เอาใส่ก็ใส่ เอา กั๋นถูกจับนะครับ จับ อันนี้ตรงตั๋วแล้ว จับ จับต๋ำ ต๋ำ เออ อันนี้ก็ต๋ำตรงตั๋วนะครับ กั๋นถูกจับต๋ำ เออ ล้มลง เออ ล้มลง ตี้หั้น ตี้หั้นนะ มันต้องตี้หั้นนะครับ ตี้หั้นนะ ก็เป๋นนะ ก็เป๋น ก็เป๋น สำคัญ เออ สำคัญ เออ อันนี้ตั๋วจะ ตั๋วนะ ซ้อนก็คือ จะนะนะครับ ตึงจะ ตึงนะนะครับ หันก่อ สำคัญ จะนะ จะนะนะครับ หันก่อ เสีย เสียมาก เสียมากนิม เออ เสียมากนิม ก็มันมากนะครับ หันก่อ เปิ้นเขียนสะกดกั๋น ก็เอามากนะ เสียมากนิมคำนะครับ มากนิมคำ เออ อัน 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 อันนี้หยัง อันกิ่ง อันกิ่ง กิ่ง กิ่ง เออ มัน อันกิ่ง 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 เออ อันกิ่ง อันนี้ตั๋วกะ โก้น โก้น เออ กิ่ง อันกิ่งโก้น โก้น โก้น โก้นปะ ปะ ตั๋วปะตั๋วเดียว ปะตั๋วเดียว กิ่งโก้นปะนะครับ หันก่อ โทษที ไปไล่นะ อ้าว เสียนะครับ เสีย เสีย ตั๋วเดียว โอเคนะครับ เอามาไล่ก่อนเลย เสียแล้วนะครับ เสียแล้วนะครับ หันก่อ แถมสองบรรทัดนะครับ เสีย เสียหยัง ไม้แก่ ตั๋วกะ อันแก่ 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 เออ เสียแก่ผู้ แก่ผู้ ผู้ อันนี้ตั๋วจะ ไม้โก๋ง ตั๋วละ มันสะกดไว้ตรงเพ่มา เสียแก่ผู้จนนะครับ จน เหมือนกับไอ้ตั๋วสะกดมันนะ หันก่อ จนดีนะ จนดี เอาละ ต่อไปนะครับ จับ ลังพ่อง จับลังพ่องนั้น นั้น จับลังพ่องนั้น เออ บ่สะนะ บ่สะนานตี๋นะครับ บ่สะนานตี๋ บ่สะนานตี๋ สอง สาม สี่ สอง สาม สี่ที สอง สาม สี่ที บ่หยัง บ่หยัง เออ อันนี้เปิ้นฆ่าไปละ บ่จับนะ ก็บ่จับถูก บ่จับถูก อันนี้ถูก ตั๋วนี้เปิ้นบ่มีตั๋วกะ หันก่อ เปิ้นก็อ่านไปถูกแล้วนะครับ อันเนี้ยความจริงแล้ว โบราณเปิ้นก็เขียนนี่ละ หาจับถูก ถูกต้อง ถูกหยัง เออ ถูกต้องหรือว่าถูกหยัง เออ เปิ้นบ่เอาต้อง เปิ้นเอาบ้า ถูกบ้านะครับ ถูกบ้า เสียมากนิม เออ มากก็มาก มาก เสียมากนิมคำ แล้วก็เสียมากนิมคำ ปอ อันนี้หยัง อันนี้ตั๋วปะ ตั๋วกะ อย่างนี้ ปก ปก ปอ ปก ปอ ตั๋วหะ อันนี้มัน อันเขียนยึกๆ ยือๆ นะ ตั๋วนี้มา ความจริง เออ อ๋อ นี่ๆ ตั๋วมะ ตั๋วมะนะ ห่างมาเฮ้ยนะ ตวัดมะมาไว้เพนะ แม่นะ ห่างมันหายไปกึ่งนึ่ง เออ เนี่ยๆ ตั๋วมะนะครับ ตั๋วมะ แล้วก็อันนี้ตั๋วดะ สะกด หันก่อ ปอหมดนะครับ ปอหมด ปก ปกผ้านะครับ ปกผ้า ปอหมด ปกผ้านะครับ หมดปกผ้า เอาละ ได้ โอเคนะครับ แถมบรรทัดกึ่ง เออ เอาแล้ว เออ แถมบรรทัดกึ่งนะครับ โทษที โทษที ปอหมดปกผ้าแล้วนะครับ หันก่อ หมดปกผ้าหยัง เออ นี่ๆ โทษทีนะครับ อะไรนะ หมดปกผ้าเนี่ย โอเคแล้ว แถมน้อยเดียว แถมน้อยเดียว ลวด ลวด เออ เนี่ย มันมา ลวด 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 ลวดอะหยังอะ ตั๋วหะ ไม้กี่ หิน ลวด มันบ่หินนะ มันน่าจะไม้กี่อะ ลวดหนี เมือ อันนี้เปิ้นหื้อมาเอา ลวดหนีเมือดายนะ ก็เมือดาย ลวดหนีเมือดาย เมือดาย อันนี้เป่า เป่า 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 ว้าง เออ เป่าว้าง อ่ะ จบแค่นี้นะครับ เอาแค่เป่าว้างนี่นะครับ หมด มันได้อยู่อันสามบทย่อยๆ แล้วนะครับ โอเคนะ เอาไปไล่ก่อยอัน ตี้อันปริวรรตไว้นะครับ โอเคนะ อันนี้บทตี้ 5 แล้วนะครับ ปัญจมา ตีฆาบ่น้อยนะครับ ตีฆาบ่น้อยนะครับ จักจะสืบถ้อย เรื่องราวไขจ๋านะครับ เรื่องราวไขจ๋า จักปิ๊กปอกไว้ เออ เถิง หกปุตตา ปุตหรือบุตรก็ ปุตก็ได้นะ ก็บุตรก็ได้นะครับ ไอ้มา ความจริงมันปะป้อม ไอ้บอใบไม้นี่มันมาเกิดทีหลังแล้ว ก็ความจริงมันเป๋นตั๋วปะนะครับ เออ มา เถิงหกปุตตานะครับ พญาปะลา พญาปะลา ณ ศรีแหล่งล่านะ ณ ศรีแหล่งล่านะครับ โอเคนะครับ โอเค เลื่อนน้อยนะ ขอโทษทีนะ เลื่อน ปาปะริวาร เออ เที่ยวเล่นหมากบ้า อันเนี้ยเปิ้นเขียนเปิ้นเป๋นหมากบ้า มันก็บูรณะเปิ้นหน่อยนะครับ เที่ยวเล่นหมากบ้านะ สุวรรณ เปิ้นสุวรรณคำ เฮาก็สุวรรณคำนะครับ สุวรรณคำ หื้อมันถูกต้องต๋ามอันนี้เปิ้นหน่อย หน่วยน้อยนะครับ หน่วยน้อย เออ หน่วยน้อยนะครับ หน่วยน้อย โทษที เลื่อนมัน อันนั้นหน่อย เออ หน่วยน้อยนะครับ หน่วยน้อย เดือด เดือด เดือดนันกั๋น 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 เถียงตั้งบ่น้อย เถียงตั้งมันนี่ยังไงนะ มันภาษานั่นน่ะ ผัดนะครับ ผัด เออ ผัด เปลี่ยน ผัดกั๋น เปลี่ยนขึ้นนะ เปลี่ยนขึ้น โทจนนะครับ ผัดกั๋น เปลี่ยนขึ้น โทจนนะครับ หันก่อ โอเคนะครับ ต่อไปนะครับ ตั้งเป๋นตั๊บนะครับ ตั้งเป๋นตั๊บ ตั้งเป๋นตั๊บ เป๋นตั๊บตั๊บ กระลุบตุ๊บตั๊บ เรียงฝ้ายเรียงกั๋นนะ เรียงฝ้ายทนๆ นะครับ ตะกี้มัน ผมก็บ่หันทีนะครับ ต๋อนนั้นบ่ขยายแต๊ มันก็นึกว่าจ๋นๆ เรียงฝ้ายทนๆ มันเป๋นอย่างใดบ่ฮู้นะ ภาษาโบราณมันว่าอย่างนั้นนะครับ โอเคนะครับ หันก่อ เรียงฝ้ายทนๆ นะครับ เปลี่ยนกั๋นยนต์ เปลี่ยนกั๋นยนต์ แลคนแลตั้ง แลคนแลตั้งนะครับ โอเคนะครับ กั๋นถูกจับต๋ำ ก็โยน เปลี่ยนกั๋นโยนนั่นแหละ ขว้าง หมากบ้านะครับ หมากบ้า จ้งกั๋นไปจ้งกั๋นมานะ ล้มลงตี้หั้น เออ ล้มลงตี้หั้น ก็เป๋นสำคัญ เออ จะนะ อันน่ะ จะนะ จะนะก็คือชนะนะครับ หันก่อ โอเคนะครับ ต่อไปนะครับ เลื่อนหน่อยนะครับ เสียหมากนิมคำ เออ เสียหมากนิมคำ อันกิ้งโก้นปะ มันกิ้งโก้นปะก็ยังเอานะไง มาจ้งใส่กั๋นนะ โก้นปะ เสียแก่ผู้จ๋นดี ไอ้หมู่ตี้มันขว้างเก่งนะ เออ แม่ มันเอาหมากบ้านิมคำนี่มันขว้างใส่กั๋นนะ เออ โทจนน่ะ โทจนก็ว่าอย่างนี้ มันเป๋นของโบราณนะครับ จับล้างพ่องนั้น เออ อันบ่สะนานตี๋ สะนานก็คือชำนาญนะ สมัยนั้นเปิ้นฮ้องว่าสะนาน สะนาน สองสามสี่ที เออ จ๋นกั๋นสองสามที บ่จับลูกบ้า บ่โดนลูกบ้าสักหน่อย เออ เอาละ เออ หมู่ตี้มันจ๋นบ่ดีนะ เออ เอาละ เสียหมากนิมคำ บ่ได้เสียหมดอะ จ๋นปกผ้านั่นน่ะ ปอหมดปกผ้า เอาจ๋นเกลี้ยงเลยมะ หกปี้น้องนะ เออ ลวด ลวด บ่ใจ้ลาว ลวด โต้ษนะ ลวด ลวดนะครับ ลวดหนีนะ มาหิ้นแล้วนะ มา ลวด โต้ษนะ เมื่อกี้ขยายแล้วฮะ อัน ขยายแล้วหันแล้ว ลวดหนีนะครับ ลวดหนี เมืออาย เมือดายนะครับ เมือดาย เมืออายหรือเมือดายนะครับ มันถ้าเขาเป๋นของลำปาง เมืออายนะก็เมืออาย เมือดายนะก็เมือดาย มันต้องเมือดายก็เอา เมือดาย อันนี้บูรณะไปหน่อยนะ เปิ้นหื้อวันนี้เมืออาย เมือดายนะก็เมือดาย เป่า เป่า เป่าว้าง เป่าว้างนะครับ เป่าว้าง โอเคนะครับ ลวดหนีเมือดายนะครับ มันถ้าเป๋นของลำปางน่ะ เออ อัน มันของลำปางนะ ใครมา เราบอกก่อนหรอก เออ เมือดายแต๊ๆ เออ ผมแปลผิดคนเดียว เมือดายนะก็เนี่ย เมือดาย ลวดหนีเมือดายนะก็เมือดาย เมือดาย เป่าเว้ อันนี้ตรงตั๋วเลยนะก็เมือดาย เมือดาย ผมไปเป๋นว่าเมืออาย โอเคนะครับ โต้ษทีผมก็ผิดไปแล้วนะ โอเคนะครับ ครับ ก็ค่าวอัน ค่าวโฮงหินนะ ตี้สมัยนั้นนะ เปิ้นเขียน มันก็จังเป๋นอย่างนั้น มันภาษากลางเก่ากลางใหม่นะครับ หันก่อ เออ มีไม้เยาะพ่อง บ่เยาะพ่อง เออ สัตว์พ่อง อันบ่สัตว์พ่อง เออ ไม้สัตว์ ก็แป๋งมาเป๋นอันสมัยปัจจุบันก็ก๋ายเป๋นไม้ขอจ๊างนะครับ หันก่อ ความจริงเปิ้นก็เอาไม้สัตว์สองสัตว์นั่นแหละ หันก่อ มันก็คือก๋ายเป๋นไม้สองสัตว์ หรือมันมีสัตว์เดียว เปิ้นก็เอาไม้เยาะใส่แถม หื้อมันเป๋นหัว ก็เป๋นไม้ขอจ๊างนั่นแหละ หันก่อ มันเป๋น หันก่อ มันพัฒนามันเตื้อๆ นะครับ หันก่อ พัฒนามาเมื่อประมาณ 100 ปี๋ตี้แล้วเนี่ยครับ หันก่อ มันก็รุ่นราวกับมันภาษาไทยนะครับ ภาษาไทยเปิ้นก็มีไม้เอก ไม้โท ไม้ตรี ไม้จัตวา นี่มันรุ่นสมัย ร.6 นี่บ่ได้นะครับ หันก่อ สมัยก่อนๆ นะว่าบ่มีเหมือนกั๋นนะ หันก่อ ภาษาไทยหันก่อ มันก็พัฒนากั๋นมานะครับ มันได้ไม้เอก ไม้โท ไม้ตรีมา อันนั้นของไทยนะครับ ของอันล้านนาของเฮามีไม้เหยาะกับไม้ซัด ก็คือไม้เอก ไม้โทเต้านั้นนะ หันก่อ แล้วแบ่งอักษรเป๋นสองพวก อักษรสูง อักษรต่ำ หันก่อ อักษรสูงก็ผันได้สามเสียง หันก่อ อันสองสูง เสียงอันจัตวา เสียงเอก เสียงโทพิเศษ หันก่อ อันอักษรต่ำ หันก่อ ก็ผันเสียงได้เสียงสามัญ เสียงโท แล้วก็เสียงตรี หันก่อ เนี่ย หันก่อ มันก็แบ่งกั๋นไปคนละสามเสียง ก็แบ่งกั๋นชก เปลี่ยนกั๋น ป้นเฮาเปลี่ยนกั๋นเหยาะ เปลี่ยนกั๋นซัด ก็คือเอาเนี่ย เอาอักษรสูง อักษรต่ำเนี่ยมาสลับกั๋นซัด กั๋นเหยาะกั๋นซัดอะ คือตั๋วกอไก่เฮามีมัน ภาษาล้านนาเฮามีสองตั๋ว มีตั๋วกะกับตั๋วกะ ตั๋วกะกับตั๋วกะนะ หันก่อ ตั๋วกะเป๋นอักษรสูง ตั๋วกะเป๋นอักษรต่ำ หันก่อ แต่อัน ถ้าไปอู้กับไตลื้อไตยองมันก็ เปิ้นฮ้องอันตั๋วกะนี่เปิ้นออกเป๋นอันเสียงตรีนะครับ เป๋นกะนะ เป๋นกะ หันก่อ แล้วก็ตั๋วกะ ตั๋วตี้สามนะ หันก่อ กะ ขะ กะ ขะ งะนะ ตั๋วกะนะ ตั๋วกะตั๋วนั้นเปิ้นออกเป๋นเสียงโท เป๋นก้า ก้านะครับ มันบ่ก้าครับ มันก้า อันกะ กะ กะ ขะ กะ ขะ งะ อันนี้สำเนียงอันไตลื้อนะ ไตลื้อไตยอง โอเคนะครับ หันก่อ ต้านก็ไปพัฒนากั๋นเอาเองนะ หันก่อ สำเนียงมันบ่เหมือนกั๋นนะครับ แต่เวลาเขียน เขียนเหมือนกั๋นนะ กะ ขะ กะ ขะ งะ น่ะ เวลาออกเสียงมันบ่เหมือนกั๋นแล้วครับ เอาละ ผมก็แนะนำต้านไปนะครับ หันก่อ ก็วันนี้ก็เอาแค่นี้ก่อนนะครับ